바닷가 달리기. 낭만 있다고? 준비 안 하면 낭만 없어. 지금부터 세 가지 아이템을 소개하지. 1. 자외선 모래 폭격 방어템. 야외 전용 얼굴 마스크. 안 쓰면 얼굴이 타들어간다. 2. 워리얼 아웃 햇빛 차단. 통풍 끝판왕 러닝 모자. 모자 하나로 소중한 머리숱 보호하자. 3. 손에 뭐 들고 뛴다고? 그건 아마추어지. 초경량 러닝 벨트면 폰도 에너지 젤도 문제없다. 이 세 가지는 러너들의 생존템. 생존템 정보는 아래 프로필 링크를 클릭하세요.